މަސައްކަތު ކައުންސިލް ހަތަރުވަނަ ދައުރުގެ 15 ވަނަ ކުއްލި ޖަލްސާ ހުރިހާ ބޭފުޅުން ވަރަށް ބޮޑަށް މަރުޙަބާ، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މަންދޫދޫގެ ހުރިހާ ބޭފުޅުން ވަޑައިގެން އަދި އޮންލައިންކޮށް ބައިވެރިވެވަޑައިގެން ދެއްވާތީ މުހިންމު ޖަލްސާއެއް. ޑެޕިއުޓީ ވަޑައިގެން މިއަދު މިވަގުތު ވީ އަނެއް ކުއްލި ބައްދަލުވުމަކަށް، އެހެންވެ ޑެޕިއުޓީ ވަޑައި ނުގަނެވުނީ މިގަޑީ. އެހެންވެ އަޅުގަނޑު އެވާހަކަ ދަންނަވައި ތިބޭފުޅުން ތޮޅުދޫކޮށްލާފަ ހުރީ ހިނގާ ކުއްލި ބައްދަލުވުމަކަށް. މި ފުރަތަމަ ދެން އަޅުގަނޑު އެޖެންޑާ ފާސްކޮށްލަން ހުށަހަޅާލަން ބައްދަލުވުމުގެ އެޖެންޑާ. ތާއީދު. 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 ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތާއީދު. އެޖެންޑާ އައިޓަމް 2، 12 ޑިސެމްބަރު ވީ ބުރާސްފަތި ދުވަހު އިއްޔެ ހިނގާދިޔަ އަލިފާން ހާދިސާގަ މާލެ ސިޓީ ކައުންސިލްގެ ވައިޓަލް ސެކްޝަނާއި ފިއުމް ސެކްޝަން ހިންގަމުން އައި އިދާރާއަށް ލިބުނު ގެއްލުމާއި ގުޅިގެން ޑޮކިއުމަންޓް ފައިލްތައް ރައްކާ ކުރާނެ އޮފީސް ޖާގައެއް ކަނޑައެޅުމާއި، މި ދެ ސެކްޝަނުން ދެމުން އައި ހިދުމަތްތައް ދިނުމަށް އޮފީސް ސެޓަޕެއް ހަދާ ދިވެހި ރައްޔިތުންނަށް ދެމުން އައި ހިދުމަތްތަކަށް ބުރޫ ނާރާނެ ހެން މަސައްކަތް ތަރުތީބު ކުރުމާއި ގުޅޭ ގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. އަޅުގަނޑު މި ޖަލްސާ މި ބޭއްވި އެއްކަމަކީ، އިއްޔެގެ ހިނގާދިޔަ ހާދިސާ ގޮތުން މި މައުލޫމާތު އެރުވުން. އަނެއް ކަމަކީ، މި ހިދުމަތްތައް ނުހުއްޓި ކުރިއަށްދާނެ ގޮތަކަށް އޮފީސް ޖާގައެއް ހޯދުން. އަދި ފައިލްތަކާ އެއްޗެހި ސަލާމަތްކުރަން، ފައިލްތަކާ އެއްޗެހި ރައްކާކުރާނެ ތަނެއް ހޯދުން. މި ތިން ކަންތަކަށް މަޝްވަރާކޮށް ގޮތެއް ނިންމަން އަޅުގަނޑުމެން މިއަދު ޖަލްސާ މި ބޭއްވީ. އިއްޔެގެ މި ހާދިސާގަ ދެން ހަމަ ވަރަށް ބޮޑު ގެއްލުން ވެއްޖެ އަޅުގަނޑުމެން ޑޮކިއުމަންޓްސްތަކަށް ކޮންމެ ގޮތަކުން ވެސް. ދެން އަޅުގަނޑުމެން ޑިޖިޓަލައިޒޭޝަން ޕްރޮގްރާމް ފަށައިގެން ހަމަ ފަށައިގެން ތަނާ މިކަން މި ދިމާވީ. ވައިޓަލްސްގެ ހެޑް މި ސައިފް އެއްޗެއް ވިދާޅުވުން ވަރަށް ރަނގަޅުކަން މިކަމާ ގޮތުން. ދެން ސެކްޝަންގެ މި ވައިޓަލްސް ކޮމިޓީގެ ހެޑް ސައިފް އަދި ލޭންޑް ކޮމިޓީގެ ހެޑް އަރީޝް އެއްޗެއް ވިދާޅުވުން ވަރަށް މުހިންމު މިގަޑީގަ ބޭފުޅުން ވަޑައިގެން ތިއްބެވި ކަމަށް ވަންޏާ. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުމެންނަށް ހަގީގަތުގަސް އިއްޔެ އެ ލިބުނީ ވަރަށް ބޮޑު ގެއްލުމެއް. އަޅުގަނޑުމެންގެ އޮފީސް އިމާރާތްތައް އެހެރީ މިހާރު ވައިޓަލް ސެކްޝަނާ ލޭންޑް ސެކްޝަން އެއްގޮތަކަސް ބޭނުން ނުކުރެވޭ މިންވަރަށް ހަލާކުވެފަ. މި ވަރަށް ބޮޑަށް ފަސްޓް ފްލޯއަށް، އެއީ ވައިޓަލް ސެކްޝަން ހުރި ފަސްޓް ފްލޯއަށް އަލިފާނުގެ އަސަރު ކޮށްފަ ހުރި. އަދި މި އަޅުގަނޑުމެން ބޭރުން ބަލާއިރު މި އިއްޒުއްދީން މަގަށް ނުފެނުނު ނަމަވެސް، އެ އެންވަޔަރަންމަންޓް މިނިސްޓްރީ ނޫނީ އެ ސަރުކާރުގެ ވުޒާރާތައް އެހެރަ ސައިޑަށް ފޭސް ކުރާ ބިތް އެއްކޮށްހެން މި ފަސްޓް ފްލޯގެ ވަރަށް ބޮޑަށް އަނދާ ހުޅު ހިފާ މި އެތަނުގަ މި ހުރި ވަރަށް ބައިވަރު ރެކޯޑްތަކަށް އޮތީ ގެއްލުން ލިބިފަ އިނގޭތަ؟ ދެން މީގެ ކުރިންވެސް ކޮންމެސް ވަރަކަށް ޑިޖިޓަލައިޒޭޝަން، ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންގެ މި ހުރި ހުއްދަތަކާ އެއްޗެތި ޑިޖިޓައިޒް ކުރުމުގެ މަސައްކަތެއް ހިންގިފަ ވޭ. އެހެންނަމަވެސް މާ އެދެވޭ ގޮތެއްގެ އޭގެ ނަތީޖާއެއް ނުފެނި އޮތީ. ދެން އަޅުގަނޑުމެން މި މަސައްކަތްތައް ފަށައިގަތް ތަނާ ވަރަށް އަންފޯޗުނޭޓްކޮށް މި ދިމާވި މި ދެންނެވި އަލިފާނުގެ ހާދިސާގަ ވަރަށް ބޮޑު ބައެއް އެވަނީ ގެއްލިގެން ގޮއްސަ. ދެން މިކަމަށްޓަކާ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މިވަގުތުން ފެށިގެން ވެސް މި އަޅުގަނޑު ވަރަށް ބޮޑަށް މުވައްޒަފުންނާ މީގަ ހަމްދަރްދީ ރައްދުކުރަން. އެއީ އެބޭފުޅުން ވަރަށް ގިނަ ދުވަހު މަސައްކަތް ކުރެއްވި އޮފީސް. އަދި އެބޭފުޅުންގެ ޕާސަނަލް އައިޓަމްސްއާ އެއްކޮށް އޭގެ ސެންޓިމެންޓަލް ވެލިއުއެއް ވެސް ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑު ހިތުން އެބޭފުޅުންނަށް އޭގެ މި ސަޕޯޓް ބޭނުންވާނެ. އެ ރޮނގުން އަޅުގަނޑުމެން އެކަން އެކްނޮލެޖް ކުރުން އެއީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން އިނގޭތޯ. އެހެންވީމަ މިއަދު ދޫކޮށްލާފަ މާދަމާ ހެނދުނުން އަޅުގަނޑުމެންނަށް މަސައްކަތް ފެށޭ މިންވަރަށް ތައްޔާރުވުން ވަރަށް ބޭނުންތެރި. މިދަންނަވާ މަސައްކަތަކީ މިހާރު ހުރި ފައިލްތައް، މިހާރު އަޅުގަނޑުމެންނަށް ސެލްވެޖް ކުރެވުނު ތަކެއްޗާ މެދު އަމަލު ކުރާނެ ގޮތެއް އަޅުގަނޑުމެން މިތަނުން ނިންމާފަ މާދަން ހެނދުނު އެ މަސައްކަތް އެބަ ފަށައިގަންނަން ޖެހޭ. އެއްކަމަކަށް ރައްކާތެރިކުރުން. މި މާލޭ މޭޔަރ ތި ފާހަގަކުރެއްވިހެން މި މާލޭގެ ވަރަށް ގިނަ މީހުންގެ ވަރަށް ޒާތީ މައުލޫމާތުތަކެއް އެކުލެވޭ ރެކޯޑްތަކެއް މިހާރު އެހެރީ ހަމަ ބަނޑަހަގެއެއް ކަހަލަ ތަނެއްގަ. އެއްވެސް ނިވަލެއް ނެތި، އަޅުގަނޑުމެންނަށް ޗޮއިސްއެއް ނެތިގެން. އެހެންނަމަވެސް ހިޔާވަހިކަމާ އެއްކޮށް ބަހައްޓާ ޕެލެޓްތަކެއްގެ މަތީގަ. އެގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ކުރިއަކަށް ނުދެވޭނެ. އެހެންވީމަ މިވަގުތުން މިވަގުތަށް ވެސް ސެކިއޯ ލޮކޭޝަނަކަށް ގެތަކުގެ ރެޖިސްޓްރީއާ މީހުންގެ ބާތް ރެކޯޑްސްއާ އަދި ޕާސަނަލް އިންފޮމޭޝަން އިނގޭތޯ. މީ ވަރަށް ނުރައްކާތެރި ކަމެއް. މިފަދަ ޒަމާނެއްގަ އަޅުގަނޑު ވަރަށް ސަމާލުވާން ޖެހޭނެ. މީހުންގެ ޕާސަނަލް އިންފޮމޭޝަނަކީ އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތެއް. އެހެންވީމަ އެކަމަށް އަޅުގަނޑުމެން ފުލުހުންނާ އެއްކޮށް ވެސް އެރޭންޖްމަންޓެއް މިވަގުތުއްސުރެން ވެސް ގާއިމް ވެފަ އޮންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އެއީ އެއްކަންތައް. ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ މިހާރު ހުރި ފައިލްތައް ކެޓަގަރައިޒް ކުރަން، ކޯޗެއްތޯ ހުރި ނެތި. އަޅުގަނޑު ހިތުން މިވަގުތު އެބަ އިނގޭ ވަރަށް ބައިވަރު އެއްޗެހި ގެއްލިއްޖެކަން. އެހެން ނަމަވެސް، ސްޕެސިފިކްސް އަޅުގަނޑުމެން ދަންނަވަން ވާނީ އަޅުގަނޑު ހިތުން މި އަޅުގަނޑުމެންގެ ތެރޭގައި އެސެސްމަންޓް ހަދާ އިނގޭތަ؟ އެހެންވެ، އެ އެސެސްމަންޓް ކުރިއަށް ގެންދެވޭނެ ގޮތެއް މާދަމާ ހެނދުނު އަޅުގަނޑަށް ރާވަން ވަރަށް ބޮޑަށް ފެންނާތީ ދެންނެވި. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު މިކަމުގަ ފާހަގަކޮށްލަން، ސަރުކާރަށްވެސް އިނގޭތޯ މޭޔަރ ވަރަށް އޮޅުންފިލާފަ ނެތޭ އަޅުގަނޑުމެންނަށް ވީ ގެއްލުމުގެ ވާހަކަ. މިސާލަކަށް ޕީއެސްއެމްއަށް ބައްލަވާ. ހަމަ ޚަބަރަކުން އެއްޗަކުން ވެސް އަޅުގަނޑަކަށް ނުފެނުނު އަޅުގަނޑުމެންގެ އެ ހުރިހާ ރެކޯޑްސްއަށާ އޮފީހަށާ މި މުދަލަށް މި ވީ ގެއްލުން އެއްވެސް ގޮތަކަށް ފާހަގަކުރެވިފައެއް ނެތް. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މި ކޮންމެހެން އަޅުގަނޑުމެން މީގެ ސިމްޕަތީއެއް ހޯދަން ދަންނަވާ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް ސަރުކާރުގެ ތިން ވުޒާރާ އަނދާން ދިޔައީ ހުރިހާ ޚިދްމަތްތަކެއް ހުއްޓުނީއޭ ބުނީމަ ވަރަށް ރީތިކޮށް އަންޑަސްޓޭންޑް ވެ އެބަ ފެނޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިވީ ގެއްލުން ރައްޔިތުންނަށް ނޭނގޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް އެ ސަރވިސް ނުދެވެންޏާ ރައްޔިތުންގެ ޝަކުވާ އަންނާނެ. ކީއްވެ ކަލޭމެންނަކަށް ނުކުރެވޭނެ؟ ކަލޭމެންގެ އޮފީސް އެއްކޮށް އަނދާގެން ދިޔައީއެއް ނޫނެއް ނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ވަރަށް ޓްރާންސްޕޭރެންޓްކޮށް މިދެންނެވި އެސެސްމަންޓް ހަދާ އޮޅުންފިލުވާދޭން ޖެހޭ. އަދި ސަރުކާރަށްވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ވަރަށް ބޮޑަށް އޮޅުންފިލުވާދޭން. ވަރަށް ބޮޑު ގެއްލުން ސިޓީ ކައުންސިލަށް ވެއްޖެކަން، ދައުލަތުގެ ވަރަށް ބޮޑު އެހީތެރިކަން އަޅުގަނޑަށް ބޭނުންވާނެކަން. އެ އަޅުގަނޑަށް މި އަޅުގަނޑު ހިތުން މިއަދު މި ޑެޕިއުޓީ މޭޔަރ ވެސް އެ ވަޑައިގެން ހުންނެވި މިކަމާ ގުޅޭ ބައްދަލުވުމެއްގަ ސަރުކާރަށް މިހާރު ދާނީ އޮޅުން ފިލަމުން. އެހެން ނަމަވެސް އަޅުގަނޑު ހިތުން މާލޭ ރައްޔިތުންނަށް މާލޭ ރައްޔިތުންގެ އޮފީސްތަކަށް ވެފަހުރި ގޮތުގެ އެސެސްމަންޓަކާ އެ މަންޒަރުތަކާ އެއްކޮށް އަޅުގަނޑުމެން މިތިބި ހާލު އޮޅުން ފިލަން ޖެހޭ. އިނގޭތޯ؟ މި އެއީ އަޅުގަނޑު މިވަގުތަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަންތަކެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. ދެން މި ހާދިސާގަ ގެއްލުންވި ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ހަމްދަރްދީ ރައްދުކުރަން. ވަރަށް ބޮޑު ގެއްލުމެއް މި ލިބިގެން ދިޔަ ދިވެހި ދައުލަތަށް ހަގީގަތުގަ ވަރަށް ބޮޑު ގެއްލުމެއް. ވަރަށް ޒަމާން ވެފަ ހުރި 50އަކަށް 60އަކަށް އަހަރުގެ ރާއްޖޭގަ ހުރި އެންވަޔަރަންމަންޓް މިނިސްޓްރީ، ހައުސިން މިނިސްޓްރީ، މި ހުރިހާ ތަންތަނުގަ ހުރި ހުރިހާ ރެކޯޑެއް، ހުރިހާ އެއްޗެއް އިނގޭތޯ އެދިޔައީ އަނދައިގެން. އެހެންވީމަ، މި ދައުލަތަށް ލިބުނު ވަރަށް ބޮޑު ގެއްލުމެއް އަޅުގަނޑު މި ދަނޑިވަޅުގަ ހަމަ އެކަމުގެ ހިތާމަ ފާޅުކުރަން. ޝުކުރިއްޔާ. އަޅުގަނޑު އޮފް ކޯސް ހަމަ މިގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑު ރޭގަ މި ސިޓީސް މިނިސްޓްރީ މިނިސްޓަރ ދެންނެވި އަޅުގަނޑުމެން ތަނެއް ބޭނުންވާ ވާހަކަ. އަޅުގަނޑުމެން އަތުގަ ތަނެއް ނެތޭ. ދެން މިވަގުތު ހަމަ އެނގިވަޑައިގަންނަވާނެ ގާތްގަނޑަކަށް ހައެއްކަ ތަނެއްގަ އެތަން މިތަނުގަ ކައުންސިލް ހިނގަމުން މިދަނީ. ދެން މި ކައުންސިލްގެ ވަރަށް ބޮޑު އިސްނެގުމަކަށް އަޅުގަނޑުމެން މިހާރު ތަނެއް އެޅުމުގެ މަސައްކަތް ބިޑް އެވޯޑް ކުރާ ހިސާބުގަ މިހާރު އޮތީ އޮއްވަ މިކަން މި ހިނގީ. އެއީ ހަމަ އަޅުގަނޑަށް މިތަނުގެ ހާލަތު މި އިނގޭ ވަރުން އަޅުގަނޑު މި ކައުންސިލްގެ އެދުނީ އެ އިމާރާތް މިހާ ހިސާބަކަށް އަޅާ އަވަހަށް އެތަނަށް ބަދަލުވާން ޖެހޭ ކަމަށް. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް އިމާރާތް އަޅާ ނުނިމެނީސް މިކަމެއް މި ދިމާވެގެން މިދިޔައީ. ދެން އަނެއް އެލްޖީއޭގެ މި ސީއީއޯ ވެސް އަޅުގަނޑު ގުޅިން ތަނެއް ބޭނުންވާ ވާހަކަ ބުނަން. ދެން އަޅުގަނޑަށް މި ބޭފުޅުންނަށް ގުޅާފަ އަޅުގަނޑު ދަންނަވައިފިން ބޭފުޅުންނަށް އަޅުގަނޑުމެން މި އެހީތެރިކަން ބޭނުންވާ ވާހަކަ. ދެން ވިދާޅުވި ބަލާ ދެއްވާނެ. ދެން އެކަމަކު އަދި އެއްވެސް ޚަބަރެއް ނުވޭ. އެއީ އަޅުގަނޑުމެން މި ޑޮކިއުމަންޓްތައް މިތާ ބަހައްޓަން ސޯޓް އައުޓް ނުކުރެވޭނެ. އެ ވަރަށް ބައިވަރު ޑޮކިއުމަންޓްސް. އެހެންވީމަ ރަނގަޅު ތަނަކަށް ގެންދެވިގެން އަޅުގަނޑުމެން ތަރުތީބު ގޮތް ބަހައްޓާ އެބައި އެއްޗެއް ފެންޖީ ފުރީމަސް އެ ރަނގަޅަށް ބަހައްޓާ ހިއްކައިގެން މިކަން ކުރެވުނީ ރަނގަޅަށް އެއްވެސް ބޮޑަށް ސެލްވޭޖް ކުރެވޭނެ ކަމަށް އަޅުގަނޑު މައުލޫމާތު މި ލިބެނީ. އެހެންވީމަ އެއްކަ ރަނގަޅު ތަނެއް ވެސް ބޭނުންވެގެން އަޅުގަނޑު މި އެދެމުން މިދަނީ. ދެން އަޅުގަނޑު މިހާރު ހަތަރު ސިޓީއެއް އެބަ ލިޔަން. ރައީސުލްޖުމްހޫރިއްޔާ އަށް ސިޓީ، ފިނޭންސް މިނިސްޓަރ އަނެއް ސިޓީ، މި ސިޓީސް މިނިސްޓްރީ އަނެއް ސިޓީ، އަދި ހަމަ މި އެލްޖީއޭ ސީއީއޯ އަނެއް ސިޓީ. މި ހަތަރު ސިޓީ އަޅުގަނޑު ފޮނުވަން މިކަމުގަ އަޅުގަނޑުމެންނަށް އެމަޖެންސީކޮށް އެހީތެރިވެ ދިނުމަށް އެދި އަޅުގަނޑުމެން ލިބުނު ގެއްލުންތައް ކޮންމެސް ވަރަކަށް ތަފްސީލުކޮށް ބަޔާންކޮށްދީފަ. އެހެން މި ހުރިހާ ކަމެއް ކުރަމުން މިދަނީ ހަމަ މާލޭގެ ރައްޔިތުންނަށް ދިމާވެފަ މި ދަތި ހާލުން އަވަހަށް އަރައިގަތުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކޮށްދޭން މަސައްކަތް މި ކުރަނީ. އިރާދަކުރެއްވިއްޔާ ދެން އަޅުގަނޑު މި ބަލަނީ މި ޑެޕިއުޓީ ވަޑައިގެން މި ބައްދަލުވުމުން ކޮންމެސް ކަހަލަ ކުރިއެރުންތަކެއް ލިބޭނެ ކަމަށް. ސައިފް ތި ވިދާޅުވި ހަމަ މިހާރު ފަށަންޖެހޭ ކަމެއް މި ޑޮކިއުމަންޓް ސޯޓް އައުޓް ކުރުމަކީ. އެހެން ނަމަވެސް ޖާގައެއް ނުވެއް ނެތް. އެހެންވެ އަޅުގަނޑުމެން މި ބަލަނީ ތަނެއް ކުއްޔަށް ހިފައިގެން އަވަހަށް ދެވޭތޯ. އެއީ މަޑުކުރެވޭވަރު ކަމެއް ނޫން މީކީ. އެހެންވީމަ އެއީ ދެން އަޅުގަނޑު އަރީޝް އިންނެވިއްޔާމު ރަނގަޅަށް އެއްޗެއް ވިދާޅުވިއްޔާ. އެއީ ލޭންޑް ކޮމިޓީގެ ޗެއާގެ އަރީޝް ކަމަށް ވާތީ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. ހާދިސާ ދިމާވި ދުވަހު އެންމެ ފުރަތަމަ ލޭންޑް ޑިޕާޓްމަންޓަށް ވަދެވުނު މީހެއްގެ ހައިސިއްޔަތުން އަނެއް އަޅުމެން ބެލި ބެލުމުގަ އަނެއް އެދުވަހު މަސައްކަތް ކުރި މަސައްކަތް ކުރުމުގަ ލޭންޑް ޑިޕާޓްމަންޓުން ގާތްގަނޑަކަށް އަޅުމެންގެ ހުރިހާ ޑޮކިއުމަންޓަކަށް ބަލައިފިއްޔާމު 95% ޑޮކިއުމަންޓް އަޅުމެން ސަލާމަތް ކުރެވުނު އެދުވަހު. ދެން އެންމެ ފުރަތަމަ އެތަން ދޮރުތަކާ އެއްޗެހި ހަލާކުކޮށްލާ އަޅުމެން ވަދެ ފުރަތަމަ އަލިފާން ހިފާފަ ހުރި ސަރަހައްދު ކައިރިގަ ހުރި ސަރަހައްދުގަ ހުރި ހުރިހާ ޑޮކިއުމެންޓްތައް ބޭރަށް ނެރިފަ، އޭގެ އަނެއް ފަޅިން ނިކުމެ، ދެން އެތެރޭގަ ހުރި ހުރިހާ ޑޮކިއުމެންޓްތައް އަޅުގަނޑުމެން ހުރިހާ ޑޮކިއުމެންޓަކާ ގޮތަކަށް ސަލާމަތް ކުރެވުނު އެދު. ދެން ގާތްގަނޑަކަށް އަޅުގަނޑުމެން މި ހުރިހާ ޑޮކިއުމެންޓްތަކަކާ އެއްކޮށް އަޅުގަނޑުމެން އިތުރު ތާކަށް ބަދަލުވެއްޖެނަމަ އަޅުގަނޑުމެން ގާތްގަނޑަކަށް މިނިމަމް 2500 އަކަފޫޓުގެ ތަންކޮޅެއް އަޅުގަނޑުމެން ބޭނުންވާނެ މި ޑޮކިއުމެންޓްތައް އަނެއް ޖެހުމަށާ އަދި އޭގެ އިތުރު ހަމައެކަނި ލޭންޑް ޑިޕާޓްމަންޓުގެ މުވައްޒަފުން އެކޮމޮޑޭޓް ކުރާނެ އެހާވަރަށް ތަންކޮޅެއް އަޅުގަނޑުމެން ބޭނުންވާ މިނިމަމް 2500 ސްކޮޔާ ފީޓުގެ ތަންކޮޅެއް. ދެން މިވަގުތު އަޅުގަނޑުމެންނަކަށް މިއެއްޗެއް ވައްދާނެ ވަކި ތަނެއް އަޅުގަނޑުމެންނަކަށް މިވަގުތު އަޅުގަނޑުމެން ނެތުމާ އެއްކޮށް އަޅުގަނޑު ރިކޮމެންޑް ކުރަން އޭއެޗްބީބީ އިން ކޮންމެސް ދިމާލެއް އަޅުގަނޑު ނޫނީ ވޭސްޓުން ވެސް ކޮންމެސް ދިމާލެއް އަޅުގަނޑު މި ހުރިހާ އެއްޗެހި ނަގާ ތަރުތީބުކޮށް މާދަމާއަށް ވެސް ލޭންޑް ޑިޕާޓްމަންޓުން މި ދޭ ހިދުމަތްތައް އަވަސްކޮށް މީތި އެންމެ އެދެވޭ ގޮތަކަށް ސްޓާޓް ކުރެވޭނެ ގޮތެއް ހޯދަން. ދެން އަޅުގަނޑު ފާހަގަކުރަން ހަމަ ހެނދުނު ހުރިހާ ކައުންސިލަރުން ވެސް އައިސް އެތާގަ ވަރަށް ބިޒީކޮށް، ވަރަށް ބުރަކޮށް، ވަރަށް ހަމަ އަމިއްލަ ކަމެއް ގޮތުން ދެކިގެން ހުރިހާ ކައުންސިލަރުން މިތާ މަސައްކަތް ކުރި ތަންކޮޅު އެ އަޅުގަނޑު ވަރަށް ފާހަގަކުރަން، ވަރަށް އުފާވި. ހުރިހާ ވެސް އައިސް ވަރަށް އެކަތިގަނޑަކަށް ވެގެން ތާގަ ހުރިހާ ކަމެއް ކުރަމުން ގެންދިޔަ މަންޒަރު ފެނުނީމަ. ޝުކުރިއްޔާ މޭޔަރ. ވަރަށް ޝުކުރިއްޔާ ހަރީޝް އަދި ސައިފް. މި އަޅުގަނޑުމެން ދެން ތަނެއް ހޯދުމުގެ މަސައްކަތް އެބަ ކުރަން. މި އަޅުގަނޑުމެންގެ އެއްވެސް އިމާރާތް ތެރޭގަ ތިހާ ބޮޑު ޖާގަ ހުސްކުރަން ޖާގަ ނެތުމާއެއްކޮށް، މި ޑެޕިއުޓީ އަޅުގަނޑާ ވެސް މަޝްވަރާ ކުރެވި އަދި މިކަމާ ގުޅުންހުރި ބައެއް ކައުންސިލަރުން މަޝްވަރާ ކުރެވި ތަނެއް ހޯދުމުގެ މަސައްކަތް އަޅުގަނޑު މި ޕްރޮޕޯސް އެބަ ކުރަން ގާތްގަނޑަކަށް މި 4.5 މިލިއަން ވަރުގެ ބަޖެޓެއް މިވަގުތަށް ވެސް އަޅުގަނޑު މި އެޕްރޫވް ކޮށްލާ ބައިންދަން މި ތަނެއް ލިބިއްޖެ ތަނެއް ހިފައިގެން ދާން. އެއީ މިހާރު ޑޮކިއުމެންޓް ހުރި ގޮތުން އެތާ ބަހައްޓަން ސޯޓެއް ނުކުރެވޭނެ. އިތުރު ގެއްލުންތަކެއް ދިމާވެދާނެ. އެހެންވީމަ މިވަގުތު ޑެޕިއުޓީ މާލެ ހުންނަވާކޮށް އަޅުގަނޑު ޑެޕިއުޓީ ދެންނެވި ތަނެއް ހޯދައިގެން ބައްލަވާށޭ އެއްވެސް އަވަހަކަށް މޫވް ކުރެވޭތޯ ޑޮކިއުމެންޓްތައް ސަލާމަތް ކުރަން. އެ ޑޮކިއުމެންޓް ސަލާމަތް ކުރުމަކީ މިވަގުތު އަޅުގަނޑުމެންގެ އެންމެ އިސްކަމެއް ދޭންޖެހޭ ކަންތައް. ދެން ހިދުމަތްތައް އެއަށްފަހު ހިދުމަތްތައް ކޮންޓިނިއު ވެގެން ދިޔުން. ހިދުމަތްތައް އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ މި މާދަން ފެށިގެން ކުރިއަށް ގެންދެވޭނެ. މާލޭގެ އަދި ހުޅުމާލޭގެ ދެ ސެޓަޕް ޖަހައިގެން. އެހެންނަމަވެސް ޑޮކިއުމެންޓްތައް ސަލާމަތް ކުރުމަށް ކުރަންޖެހޭ މަސައްކަތުގެ ތަނެއް ހިފަން އަޅުގަނޑުމެން ވަރަށް މުހިއްމު މި ގަޑީ. ހިފަން އެ ގަނޑަކަށް އަހަރެއްހާ ދުވަހު ނަމަވެސް ތަނެއް ހިފައިގެން ދާނެ. ސަރުކާރު ތަނެއް ހަމަޖައްސާ ދެއްވާތޯ އަޅުގަނޑު އެދިފަވާނެ. ދެން އަޅުގަނޑުމެން ސިޓީތައް މިހާރު މި ބޭރުކުރަނީ އިތުރަށް މި ޑޮކިއުމެންޓް ކުރުމުގެ ގޮތުން. މި ވާބަލީ އަޅުގަނޑުމެން އެދެފިން އެދެން ފަރާތްތަކުގަ. އަޅުގަނޑު ދެކެނީ ސިޓީ މިޓީ ދަންދެން މަޑުކުރަންޖެހޭ ވަރަކަށް ވުރެ މާ ބޮޑު އެމަޖެންސީ ކަމެއް މި ހިނގީ. އެހެންވީމަ އަޅުގަނޑު މި ސީދާ ފޯނުކޮށްފަ އަޅުގަނޑު ދެންނެވީ މިކަން ދެކެ ހެދިރެވޭ. ދެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ގުޅިގެން ސަރުކާރަށް މަސައްކަތް މި ކުރެވެނީ ހުރިހާ ކަމެއް. ހުރިހާ ކަމެއް އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެން ކައުންސިލަށް ދޭންވާ ހުރިހާ އެއްބާރުލުމެއް ސަރުކާރު ފަރާތުން ލިބޭނެ ކަމަށް. ދެން އަދި އަޅުގަނޑުމެން ތަން ހިންގުމަށްޓަކާ ތަން ދިނުމަކީ ދައުލަތުގެ ޒިންމާއެއް. އެހެންވީމަ ޒިންމާ ވެސް މި ދައުލަތުން އަދާކުރައްވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ދެން މިހާރު ހުރި ތަނުން ވެސް އަސްލު އަޅުގަނޑުމެން ކިތަންމެ ދުވަހެއް ވެއްޖެ ނުކުންނަން އުޅޭތާ. އެހެންވެސް ތަން ނެތިގެން ނުކުމެ މިދިޔައީ. އެހެންވީމަ އަޅުގަނޑު މި މިހާރު ފުރުސަތު އެދިފަ ތިބި ބޭފުޅުން ފުރުސަތުތައް ނިމުނީމަ އަޅުގަނޑު އިތުރަށް ޕްރޮޕޯސް ކުރާ، މި ޕްރޮޕޯސަލް ހުށަހަޅާނަން އަނެއްކާވެސް. ނަހުލާ އެއްޗެއް ވިދާޅުވާން. ނަހުލާ. އާދެ، މި އަޅުގަނޑުމެންގެ މި ސިޓީ ކައުންސިލްގެ ވައިޓަލް ސެކްޝަނާ ލޭންޑް ސެކްޝަން މި އިއްޔެގެ މި އަލިފާނުގެ ހާދިސާގަ މި އަނދައިގެން މި ދިޔައީ. ޑޮކިއުމަންޓް ދެން މި އަނެއް އަދި ސަލާމަތް ކުރެވުނު ކަމުގަ ވިޔަސް ވެސް އޮފީސް އިމާރާތް އެހެރީ ބޭނުން ނުކުރެވޭ ވަރު ވެފަ. ދެން އަޅުގަނޑު ހިތަށް އެރީ ހަމަ މި މީޑިއާތަކުން ވެސް މި ފެންނަނީ ތިން މިނިސްޓްރީއެއްގެ ތިން ވުޒާރާއެއްގެ މި އަނެއް އަނދާ ހުލިވެ އެ ތަނުގެ މަސައްކަތް ދަރުބާރުގެއަށް ބަދަލު ކުރެވިގެން ދިޔަ ވާހަކަ މި މީޑިއާތަކުން ވެސް އެބަ މި އެނގޭ އަޅުގަނޑުމެންނަށް. އިނގޭތޯ؟ މި ކިހިނެއްތޯ ވާނީ ސިޓީ ކައުންސިލުން ސަރުކާރުގަ ދަންނަވަން ހަމަ އަޅުގަނޑުމެންނަށް ވަގުތީ ގޮތުން ވިޔަސް ވެސް މި ދަރުބާރުގޭގަ އަޅުގަނޑުމެންނަށް މިވަގުތަށް މި އަނެއް ތަނެއް ލިބިދާނެތޯ، އެކަމުގެ މަޝްވަރާތައް މި ކުރަން ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ؟ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން ވާހަކައެއް. މި ދަރުބާރުގެއަކީ ވަރަށް ބޮޑު ތަނެއް އިނގޭތޯ. އެހެންވީމަ ހަމަ ސިޓީ ކައުންސިލަށް މި ބޭނުންވާ ވަރުގެ ޖާގައެއް އެތަނުން މިވަގުތަށް މި އެއީ ހުރި ތަނަކަށް ވާތީ ހަމަ އަޅުގަނޑު ހިތަށް އެރީ އެ ވާހަކަ ވެސް ދަންނަވާލަން. ދެން މޭޔަރ ދެންމެ ފާހަގަ ކުރައްވައިފި މި ތަނެއް ހިފައިގެން ދާ ވާހަކަ. އެކަމަށް ހަމަ އަޅުގަނޑު ހިތުން އަދި ވަގުތެއް ނަގާނެ. އެކަމަށް އަޅުގަނޑުމެންގެ ޚިދުމަތް އެބަ ޖެހޭ މިހާރު މިހާރަށް ވެސް މި ފަށަން. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ ސަރުކާރުގަ ދަންނަވައިގެން އެ ފުރުސަތު އޮތްކަމަށް ވަންޏާ، ކައުންސިލަށް އެ ފުރުސަތު ލިބޭ ކަމަށް ވަންޏާ، އެތަނުގަ އަޅުގަނޑުމެންނަށް މިވަގުތަށް ވެސް މި ޚިދުމަތް މި ފެށޭވަރު މި ވެގެން ދާނެ ގޮތަކަށް ހަމަޖެހިގެން މި ހިނގާދާނެ ގޮތަކަށް އަޅުގަނޑުމެންނަށް މި ވާހަކަ ދެކެވިދާނެތޯ ހަމަ ކައުންސިލުން މި ސަރުކާރުގަ އެ ވާހަކަ ދަންނަވާލަން ބޭނުންވީ. ޝުކުރިއްޔާ. އާދެ، މި ނަހުލާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ އެހެންވެގެން އޭގަ އަޅުގަނޑުމެންގެ ބެލެނިވެރި ފަރާތަކީ މި އެލްޖީއޭ، އެލްޖީއޭ ސީއީއޯ އަޅުގަނޑު ދެންނެވި އަޅުގަނޑުމެންނަށް ތަނެއް ހަމަޖައްސަ ދެއްވާށޭ. މި އަޅުގަނޑު ގަބޫލުކުރަނީ އެލްޖީއޭ ސީއީއޯ އަޅުގަނޑަށް ދެންނެވިފައި އެ ބޭފުޅުން ތަނެއް ހަމަޖައްސާދޭނެ ކަމަށް އުންމީދުކޮށްގެން މި އޮންނަނީ. ދެން އޭގެ އިތުރަށް މި ސިޓީސް މިނިސްޓްރީގެ އަޅުގަނޑުމެންނަށް މި ދިމާވާ ކަންތައްތަކުގަ އެހީތެރިވެދިނުމަށްޓަކާ ހެދިފަވާ މި މިނިސްޓްރީގެ މިނިސްޓަރަށް އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑުމެން ތަނެއް ބޭނުންވާ ވާހަކަ. އަދި އަޅުގަނޑަކަށް އެއްވެސް ޚަބަރެއް ނުއިވޭ. ދެން ޑެޕިއުޓީ މޭޔަރ ހަމަ މި އިންޓަވިއު ދެއްވި މި ބޮޑެތި ގެއްލުންތަކެއް އަޅުގަނޑުމެންނަށް ވުން އެކަށީގެންވޭ. މިކަން މި އަލިފާން ހާދިސާ އެގޮތަށް ދީ އިންޓަވިއު ދެއްވި. އެހެންނަމަވެސް، ބައެއް މީޑިއާތަކުން ދެން ކަވަރ ނުކުރުމޭ އަޅުގަނޑު އެންނެއްކީ ކަވަރ ނުކުރީކީ ކަމެއް. ހަމަ އަޅުގަނޑު އުންމީދު ކުރަނީ ކަންތައްތައް ކަވަރ ކޮށްދެއްވާނެ ކަމަށް. ދެން މީޑިއާތަކުން މިނިވަން މީޑިއާތަކެއް ހުންނަކަމަށް އަޅުގަނޑު ގަބޫލު ނުކުރަނީ. އެހެންވީމަ ޑެޕިއުޓީ މޭޔަރ ގޮތެއް ވިދާޅުވުމުން އޮތީ އަޅުގަނޑު ފަރާތުން މި ކަންބޮޑުވުން އަސްލުގަ ރައްޔިތުން ހަމަ ހާމަކޮށްދެއްވި. ދެން އެހެން އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަން ސަރުކާރާއެކު ސިޓީވެސް މިއަދު މި ފޮނުވާލަނީ މިހާރު. މި އަޅުގަނޑުމެން ހަތަރު ފަރާތަކަށް ކުރަން. އިޝާން. ޝުކުރިއްޔާ މޭޔަރ. މި ދެންމެ ސައިފާ މި ނަހުލާ ވެސް ދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ދެ ވުޒާރާ އިނގޭތޯ، ވައިޓަލްސްއާ ލޭންޑް އެތަނުގެ ލިބުނު ގެއްލުން ހަމަ އެއީ މުޅި ދިވެހި ރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށާ ސަރުކާރަށާ ހަމަ އެންމެނަށް ލިބުނު ވަރަށް ބޮޑު ހީނަރުކަމެއް އިނގޭތޯ. ދެން ބައިވަރު އަޅުގަނޑުމެންގެ ޕާސަނަލް ވާހަކަޔަކީ އާއްމު ރައްޔިތުންގެ ޕާސަނަލް ޑޮކިއުމަންޓްސް، ސަރުކާރުގެ ޑޮކިއުމަންޓްސް އެތަނުން ވަނީ ހަމަ ނެތިގޮއްސޭ ބުންޏަސް ރަނގަޅުވާނެ. ބައެއްފަހަރަށް ބައެއް ބޭފުޅުން އެބަ ބުނޭ ހުރިހާ ލިޔެކިޔުމެއް ސަލާމަތް ކުރެވުނޭ. އެހެން ނަމަވެސް އަޅުގަނޑު އެތާ ހުރި މީހެއްގެ ހައިސިއްޔަތުން، އެތަންތަން ބެލި މީހެއްގެ ހައިސިއްޔަތުން، ހުޅުމާލެ ވިލިމާލޭގެ ރެޖިސްޓްރީ އެއްޗިހި އަޅުގަނޑުމެންނަށް ހަމަ ފެނުގެ ތެރެއިން ފެނިފަ އެބަހުރި. އިނގޭތޯ އެއީ ވައިޓަލްސްގެ ހަމަ ވަރަށް އިމްޕޯޓެންޓް، ވަރަށް މުހިއްމު، އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ އެތައް ބައިވަރު ދުވަހެއްގެ އުއްމީދުތައް އެތާ ހުރި. އެހެންވީމަ މީ ހަގީގަތުގައި ވެސް ދިވެހި ރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަދި މާލެ ސިޓީ ކައުންސިލަށް ވެސް ލިބުނު ވަރަށް ބޮޑު ގެއްލުމެއް. މި ގެއްލުމުގެ ވާހަކަ ހަގީގަތުގަ އަޅުގަނޑުމެން ދައްކަން ޖެހޭ. ހަމައެކަނި ހައުސިން މިނިސްޓްރީއަކަށް ނޫން ގެއްލުން ލިބުނީކީ، ހަމަ މާލެ ސިޓީގެ ވަރަށް ގިނަ މުހިއްމު ޑޮކިއުމަންޓްސްތަކާ، ރައްޔިތުންގެ އިހުސާސްތަކާ، އެތާގެ މުވައްޒަފުންގެ ކަންތައްތަކު ވެސް އެބަހުރި، އެމީހުންގެ ޕާސަނަލް އެއްޗެހި އެތަނުގަ އެބަހުރި ގެއްލިފަ. އިނގޭތޯ؟ އެހެންވީމަ ދެން އަޅުގަނޑުމެންގެ މިހިރި މުހިއްމު ޑޮކިއުމަންޓްސްތައް މިހާރު މިހިރީކީއެއް އެންމެ ރަނގަޅަކަށް ނޫން، އަނެއް ބެހެއްޓިފައިން. އަޅުގަނޑުމެން މިވަގުތުން މިވަގުތަށް ވެސް ހަމަ ތަނެއް އެބަ ހޯދަން ޖެހޭ، ދަރުބާރުގެއިން ވެސް ހަމަ އަޅުގަނޑުމެންނަށް އެ ފުރުސަތު އެބަ ހޯދާދޭން ޖެހޭ. އަޅުގަނޑުމެންގެ މި ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ ހައްސާސް މުދާ އެންމެ ޕާސަނަލް އެއްޗިހި މި ހުންނަނީ. އެހެން އެއްޗިހި ޕެލެޓެއް މަތީގަ ސައިފް އެ ވިދާޅުވިހެން ބެހެއްޓިގެން ނުވާނެ. އަޅުގަނޑުމެންނަށް ވަގުތުން ސްކޫލްތަކުގެ ހޯލްތައް ވެސް ތަޅުލެވިގެން މި އެއްޗިހި ބޭނުންކުރުމުގެ ފުރުސަތު ހޯދާދެއްވުން އަޅުގަނޑު މިއަދު ހަމަ ސަރުކާރަށް ވަރަށް އަދަބު އިޙްތިރާމާއެކު ގޮވާލަން. އަދި ދަންނަވަންތޯ އަޅުގަނޑުމެންގެ މި ރައްޔިތުންގެ ގެދޮރުގެ ޑްރޯއިންގްސްތަކާ، ދެން މިހިން ގޮއްސަ ކިޔާނީ ކަންނޭ ދަރިންގެ ބާތް ސެޓްފިކެޓްސްތަކާ، މިހާ މުހިއްމު ޑޮކިއުމަންޓްސްތަކެއް މިތާ މި ހުރީ. އިނގޭތޯ ގޭގޭގެ ރެޖިސްޓްރީތަކާ. މީގެން ވަރަށް ގިނަ އެއްޗެހި ވަނީ ގެއްލިފަ. މި ވައިޓަލްސްގެ ފުރަތަމަ ފަންގިފިލާ ހަމަ ވަރަށް ބޮޑު އެއްޗެއް އަނދާ ހުލިވެގެން ދިޔަ. ދެން އަޅުގަނޑުމެންނަށް ސަލާމަތް ކުރެވިފަ ހުރި ބައެއް ޑޮކިއުމަންޓްސްތައް ވެސް ހަމަ ހުރީ ފެނުން ތަތްތެޅިފަ. ދެން އެނެއްހެން ބުނަންޏާމުން މި ބައެއް އެއްޗިހި ހަމަ ރޯވެފަވެސް އެބަހުރި ފައިލްތައް. އެކަމް އަޅުގަނޑުމެން ދެން ހަމަ މަސައްކަތް ކުރީ ހަމަ އެއްޗިހިތައް ނެރެވޭތޯ. އަޅުގަނޑު ހަމަ މިވަގުތު ހަމަ މި އެމްއެންޑީއެފްއަށް ވެސް އަދި ޕޮލިހަށް ވެސް އަދި މިކަމުގަ ޝާމިލްވި ހުރިހާ ކައުންސިލް މެމްބަރުންނަށް ވެސް އަދި ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ޝުކުރު އަދާ ކުރަން. އަދި އަޅުގަނޑުމެންގެ ނާއިބު ނަރީޝަށް ވެސް މިކަމުގަ އެހާ ޕްރޮމްޕްޓްކޮށް އެކްޝަން ނެންގެވީތީ ވެސް އެބޭފުޅާ ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ނާޒިމާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުވެސް މި ފުރުސަތުގަ ދަންނަވަން ހުރި ވަރަށް ގިނަ ވާހަކަ ހުރިހާ ބޭފުޅުން. ދެން އަޅުގަނޑުވެސް ފާހަގަކޮށްލަން ބޭނުންވީ އެއްވާހަކަޔަކީ މިހާރު މި ވަރަށް ގިނަ ޑޮކިއުމެންޓްސް މިހިރީ އީދަ އަނެއް މި ފެނުން ނޫނިޔާމު އަލިފާނުން ހަލާކުވެފަ. އެހެން އަނެއް އަލިފާން އަދި ރޯ ނުވި ކަމުގަ ވިޔަސް ފެން ޖެހީމަ ވަރަށް ގިނަ ފައިލްތަކެއް ހުރި ވަރަށް ބޮޑަށް ތެމިފަ. ދެން ހުރިހާ ބޭފުޅުންވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ކަރުދާހަކީ މީ ހަމަ ފެން ޖެހުނީމަ އޭތި މި ބަދަލުވަނީ ތެރަހަކަށް ބަދަލުވެގެން އަދި އެ ފައިލްތައް މިވަގުތުވެސް ނުހުޅުވި ހުރި ކަމަށް ވަންޏާމު އެއްޗިހި ހަމަ އެ ދެން އަލުން އެ ބޭނުން ކުރެވޭނެ ކަމެއް ވެސް ނޭނގޭ ހިސާބުގަ އެހެރީ. އެހެންވީމަ ވީހާވެސް އަވަހަށް މިކަމަށް ހައްލެއް ހޯދަންޏާމު އަޅުގަނޑުމެން އެ ފައިލްތައް ގެންގޮސް ތަނެއްގަ ސްޓޯކޮށް އެއަށް ކޮންމެސް ވަރަކަށް އެބަ ޖެހޭ އެ އެއްޗިހި އަދި ތެމިފަ ހުރި ކަމަށް ވަންޏާ ހިކޭނެ ގޮތެއް ވެސް ހަމަޖައްސަން. އެހެންވީމަ އެކަން ފާހަގަކޮށްލަން އަޅުގަނޑުވެސް ބޭނުންވި. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ ނާޒިމާ. ސައިފް. ސައިފް. މާފް ކުރައްވާތި، އަޅުގަނޑު ފުރުސަތަކަށް އެދުނީ ވަރަށް ބޮޑު ބައެއް އަޅުގަނޑަށް ވައްޓާލާފަ ދެވުނީމަ. އެއީ އަޅުގަނޑުމެންގެ ސްޓާފުން އެ ކުރެއްވި މަސައްކަތް އިނގޭތޯ. އެ ހުރިހާ އެއްޗެއް އެތަނުން ނެރުނީ ހަމަ އަޅުގަނޑުމެންގެ މި ބިދޭސީ ސްޓާފުންނާ، ދިވެހި ސްޓާފުންނާ، އަދި އެމްއެންޑީއެފްގެ ބޭކަލުންނާ، ފުލުހުންނާ އެއްކޮށް. ޚާއްޞަކޮށް އަދި ބަނގްލަދޭޝްގެ އެ އަޅުގަނޑުމެންގެ ލޭބަރުން ވަރަށް ހިތްވަރާއެއްކޮށް ވަރަށް ރިސްކީ އިނގޭތޯ. އަޅުގަނޑުމެން ފުރަތަމަ އެތަނަށް މީހުން ކޮންމެސް ވަރަކަށް އެއްޗިހި ސެލްވޭޖް ކުރަން ވަންއިރުގަ ހުޅު ހުރީ ހިފާފަ އިނގޭތޯ އެތަނަކީ. އެހެންވީމަ ވަރަށް އެޓް ޕާސަނަލް ރިސްކް ވަރަށް ގިނަ ބޭފުޅުން ހަމަ މި ކަމަށް މަސައްކަތް ކޮށްދެއްވި. ވަރަށް، ވަރަށް، ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެކަން ފާހަގަކޮށް މި ސްޓާފުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުގަނޑު އިޝާން އަޅުގަނޑު މި އަޅުގަނޑަށް ހީވަނީ ކައުންސިލަރ މި އަރީޝް އެ ފާހަގަކުރެއްވި އަސްލު އެ ބޭފުޅުންގެ ވަރަށް ގިނަ ޑޮކިއުމަންޓްސް ހަމަ އެ ވިދާޅުވި ގޮތަށް ސަލާމަތްވި. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މި ބޮޑަށް މި ވައިޓަލް ސެކްޝަންގެ ޑޮކިއުމަންޓްސްއަށް ބޮޑު ގެއްލުން ލިބިފަ މިހިރީ. އެހެންވީމަ ލޭންޑް ސެކްޝަންގަ ހުރި ވަރަށް ގިނަ ތަކެތި ވިދާޅުވާ ގޮތަށް ހަމަ 90%އާ ގާތަށް ސަލާމަތް ކުރެވުނު. އަޅުގަނޑަށް ހީވަނީ އެއީހެން އެ ވިދާޅުވި ވާހަކަޔަކީ. އެހެން ނަމަވެސް މި ދަންނަވާ ގޮތަށް މާލޭގެ ކުރީގެ ހުރިހާ ސްޓޯކޮށްފަ ހުރި ރެޖިސްޓްރީއާ އެއްޗިހީގެ ހާލަތެއް އަޅުގަނޑުމެން ބަލާ އެސެސް ކުރަން އެބަ ޖެހޭ. ދެން ނާޒިމާ އެ ވިދާޅުވާހެން އަޅުގަނޑުގެ މިހާރުގެ ވެސް އަޅުގަނޑަށް އިނގޭ އެތަނުގަ ހުރެގެން ސޯޓެއް ނުކުރެވޭނެކަން. އެކަމަކު އެ ބަހައްޓާ ކަމަށް ވަންޏާ އެ ހަމަ މި ކީކޭ ދަންނަވާނެ ހަމަ ކޭކެއްހެން އިންނާނެ އިނގޭތޯ އެއިން ކޮންމެ ފޯލްޑަރެއް. އެހެންވީމަ ވީ ނީޑް ކޮންމެސް ކަމެއް އެބަ ކުރަން ޖެހޭ ސެލްވޭޖް ކުރަން އިނގޭތޯ ހުރި އެއްޗެއް ވެސް. ދެން ތި ވިދާޅުވާ މޭޔަރގެ ތި ކޮންސާން އަޅުގަނޑު އެޕްރިޝިއޭޓް ކުރަން ހަމަ އަދި އެހެނެއްވެސް ނުވެސް ކުރެވޭނެ. އެހެންވީމަ މީގެ އަރޖެންސީއަށް ސަރުކާރަށް ބާރުއެޅުމުގެ ގޮތުން މި ވާހަކަ މި ދަންނަވަނީ. ހަމަ އެންމެ ސިކުންތެއްވެސް ދޫވެގެންދާ އެންމެ ސިކުންތަކީވެސް އަޅުގަނޑުމެންނަށް ހަމަ ދެން ރިކަވަރ ނުކުރެވޭނެ ބާވަތުގެ ވެލިއުބަލް ޑޮކިއުމަންޓްސް އަޅުގަނޑުމެންގެ އަތުން ގެއްލިގެން ދާ ވާހަކަ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން މިވަގުތު ވެސް އެއްކަލަ ބަޖެޓެއް ފާސްކޮށްފިންޏާމު މި އަޅުގަނޑުމެންނަށް އިދާރީ ބޭފުޅުންނަށް ފަސޭހަވެގެންދާނެ ތަނެއް ހޯދަން އެއްޗިތައް ބަދަލުކުރުމަށް ކަންތައްތައް ކުރަން އެއްކަމަކަށް. މި އަޅުގަނޑު މި ޑެޕިއުޓީ ވެސް ވާހަކަ ދައްކައިގެން ބަލާނަން. މި އަޅުގަނޑު އަންނާނެ މި ހޯމަ ދުވަހު މެންދުރު އަޅުގަނޑު މާލެ އިރާދަކުރެއްވިއްޔާ ރީޗްވާނެ. އެ ހިސާބުން ފެށިގެން ހަމަ މިހާރު ވެސް މަސައްކަތް ކުރަމުން މިދަނީ ހަމަ ބަރާބަރަށް އެންމެންނާ ގުޅައިގެން ހަމަ ކޯޑިނޭޓް ކުރަމުން މިދަނީ. ދެން މި އަޅުގަނޑު ހީވަނީ ގަލޮޅު މަދްރަސާ ހޯލް ނަމަވެސް އަޅުގަނޑުމެންނަށް އެތަނަށް ސޯޓް އައުޓް ކުރަން ގެންދެވިދާނެ އެއްތަން އަޅުގަނޑު ހީވަނީ. ކިހިނެއްތޯ ތިބޭފުޅުން ފެނިވަޑައިގަންނަވަނީ؟ އޭރު އަޅުގަނޑު ގަލޮޅު މަދްރަސާއިން އެއްޗިތައް މޫވް ކުރަން ފަށާނަން މިއަދުން ފެށިގެން ވެސް. އޭރު އެތަނަކީ ހަމަ ރަނގަޅު ތަނެއް އެމަޖެންސީކޮށް އަޅުގަނޑުމެން ބޭނުން ކުރެވޭނެ ތަނެއް އަޅުގަނޑުމެން ބަރާބަރަށް ސްކޫލެއް އެއީ. އަޅުގަނޑު ތާއީދު ކުރަން އިނގޭތޯ. ދެން އަދި އެއްޗެއް އެޑް ކޮށްލާނަން އިނގޭތޯ. މިހާރު މި ޑޮކިއުމަންޓްސްތައް ގެންދާ އިރުގަ އަޅުގަނޑުމެންގެ މުވައްޒިފުން މި ތަރުތީބު ކޮށްލުން ވަރަށް މުހިއްމުހެން އަޅުގަނޑަށް ހީވަނީ. އެއީ މިސާލަކަށް ރެޖިސްޓްރީގެ އެއްޗިހިތައް ވަކި ބަޔަކު ހޭންޑްލް ކުރަން، މިސާލަކަށް ހައެއްކަ މީހުން. ދެން ލޭންޑްގެ ބައި ޑްރޯއިންގްސްތަކާ މިގޮތަށް ގޮސް ބާތް ސެޓްފިކެޓް އޭރުން ތަރުތީބު ކޮށްފަ ބެހެއްޓީމަ ދެން އަޅުގަނޑުމެން އޮފީހަކަށް ބަދަލުވާއިރުވެސް ވަރަށް ފަސޭހަވާނެ އެއްޗިހިތައް ބަދަލު ކޮށްލާއިރު. އެހެންނޫންތޯ؟ ދެން އަޅުގަނޑު މިކޮޅުން މިވަގުތު ޑީޖީ ރަޝީދު އެ ހުންނަވަނީ މި އިދާރީ ގޮތުން. ދެން މި އަޅުގަނޑުމެން ފަރާތުން މި ނަރީޝް އެ ހުންނަވަނީ ޑެޕިއުޓީ. އެހެންވީމަ ޑެޕިއުޓީއާ ޑީޖީއާ އެއްކޮށް ސައިފާ މި އަރީޝާ ދެބޭފުޅުން މި އެއްޗިތައް މި ގަލޮޅު މަދްރަސާ ބޭފުޅުންނާ ވާހަކަ ދައްކައިގެން އެތަން ހަމަޖައްސައި އެތަނަށް ޓްރާންސްފަރ ކުރަން ފަށަންވީ ނޫންތޯ؟ އޭރު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެންދާނެ މިކަން މި އަރައިގަންނަން. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން ހުރިހާ ސްޓާފުން އެތިބީ މިހާރު ރެޑީކޮށް ހަމަ ތަނެއް ދައްކަނިކޮށް މަސައްކަތް ފަށައިގަންނަން. އަޅުގަނޑުމެން މި ކަމެއް މި ތަން ދެއްކުމާ އެތަނަށް އެއްޗިތައް މޫވް ކޮށްލުމާ ފަށައިގަތުން. ސައިފާ އަދި ނާޒިމާ ފާހަގަކުރެއްވިހެން އަޅުގަނޑުމެން ތިބޭ ހިނދެއްގަ އިތުރަށް އަޅުގަނޑުމެންގެ މި ޑޮކިއުމެންޓްތައް ހަމަ ކޭކަށް ބަދަލުވެގެން ގޮސް އެއީ އަޅުގަނޑުމެންނަށް މި ސެލްވޭޖް ކުރެން ހުރި ސެލްވޭޖް ނުކުރެވިގެން ދިޔުމަކީ ވަރަށް ދެރަ ކަމަކަށް ވާނެ. އެހެންވީމަ ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ މިކަމުގަ ސައިފް އަދި އަރީޝްގެ އިޔާދަ ބޭނުންފުޅުވޭ. އާދެ، އަޅުގަނޑު ހަމަ ފެނޭ މިވަގުތު އަޅުގަނޑު ތާއީދު. ތާއީދު ހަމަ އިނގޭތޯ. ތި ހަމަ ރަނގަޅަށް ތި ވިދާޅުވީ ހަމަ އެތަނަށް ގެންގޮސް އަޅުގަނޑުމެން މަސައްކަތް ފަށައިގަންނަންވީ މި. އެހެންވީމަ އަޅުގަނޑު ޑެޕިއުޓީއަށް މި ގުޅާލަނީ، ގުޅާލާ ޑެޕިއުޓީ ދަންނަވާލާނީ މީތި އޯގަނައިޒް ކޮށްލަން ފައްޓަވާނީ ޑީޖީ ރަޝީދާ ދެ ބޭފުޅުން އިނގޭތޯ. ދެން ތިބޭފުޅުން ތިބީ ހަމަ ރެޑީގަ ތަނެއް. އެހެންވީމަ އަޅުގަނޑުމެން މިތަނަށް ގެންދިއުން ކަން އެންމެ ބުއްދިވެރިވާނީ. ދެން ސައިފާ އަރީޝާ ބައްލަވާލަމުން އެތަނުގަ މިހާރު ހުރިގޮތް ބައްލަވާލައްވާފަ މި ޑެޕިއުޓީއާއެކު މަސައްކަތް ފައްޓަވަންވީ ނޫންތޯ؟ ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މާދަމާ ހެނދުނު ފެށިގެން މަސައްކަތް ކުރިއަށް ގެންދާން. ދެން ލޭންޑް ޑިޕާޓްމަންޓުގެ އަޅުގަނޑު ހެނދުނު ހުރިހާ މުވައްޒަފުންނާ ބައްދަލުކޮށްލާފަ، ހުރިހާ މުވައްޒަފުން ނެރެގެން މިކަން ކުރިއަށް ކަންނޭނގެ އަޅުގަނޑު ފަސޭހަވާނީ. އެއީ ލޭންޑް ޑިޕާޓްމަންޓުގެ ވެސް އެކި ކުދިންނަކީ އެކި ކަހަލަ މަސައްކަތް ކުރާ ކުދިން. މީގެ އެބައުޅޭ ކެފޭ ހުއްދަތަކާ ދެން ގޮސް ގަރާޖު ހުއްދަޔާ މި ހުރިހާ ބައިވަރު ދެން މި އެންމެ ބޮއްސުން ލާފައި ކަންތައް މި ގަރާޖު ކަންތައް ވެސް ހަމަ ހުރިހާ ފައިލްތަކާ މި ހުރިހާ އެއްޗިސް ހަމަ ޖެހޭނެ ހަމަ އެކަމަށް ހާއްސަވާ ބަޔަކު ގެނެސްގެން އެކަން ކުރަން. އެހެންވީމަ ހެނދުނު އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އެންމެންނާ މީޓިންގ ކޯލް ކޮށްލާނަން. ކޯލް ކޮށްލާ އެންމެންނާ ބައްދަލު ކޮށްލާފަ މި ކުރިއަށް ގެންދެވޭނެ ގޮތެއް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ރާވާނަން. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު ޑެޕިއުޓީއަށް މި މަޝްވަރާ ކޮށްލާފަ ހަމަ ޑެޕިއުޓީ ގްރޫޕަށް މިކަން އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. ދެން އަނެއް އައިމަން އެއްޗެއް ވިދާޅުވާ. އައިމަން. އަޅުގަނޑުވެސް ދެން ހަމަ އިއްޔެ އެތާގަ ހަމަ ވަރަށް އުޅުނި. ދެން އަޅުގަނޑާ ހަވާލުކުރި މި އޮފީސް ސެޓަޕް ހެދުމާ މިކަންކަން. ދެން އަޅުގަނޑު އުޅުނީ ރޭގަ އެއްގަނޑި ބަޔާ ހަމަ ގާތްގަނޑަކަށް އެއްޗިހިތައް ގެންގޮސް އަޅުގަނޑާ ޑީޖީއަށް އެއްޗިހިތައް ގެންދިޔުމާ ހަމަޔަށް. ދެން ޒާމްބެއާ އަބޫބަކުރާ ހަމަ ވަރަށް ހެލްޕްފުލްވި އެ ދެމާ. ދެން ހަމަ ނިމެންދެން ކަހަލަ ގޮތަކަށް އުޅުން ޒާމްބެމެން އެތާގަ. ދެން މިހާރު އެހެން ރައްކާ ކުރެވޭ ގޮތަށް ސްޓާފް އެކޮމޮޑޭޝަންގެ ހެރި އެއްޗިހިތައް ސަތަރި އަޅާ ބަހައްޓާ. ދެން ވީހާވެސް އަވަހަކަށް އަޅުގަނޑުމެން ހަމަ ތަނެއް ހޯދުމުގެ މަސައްކަތް މި ކުރަނީ. ކޮށްގެން ތި އެއްޗިއްސެކޭ. ދެން އަނެއްހެން ބުނާނަމަ ވަރަށް ބަލިކަށިވެފަ ހުރި އެ ހުރިހާ އެއްޗެއް ވެސް ވަރަށް ބޮޑަށް މި ދުވަސްވެފަ ހުރި އެއްޗެހި ވީމަ، އެހެން ވަރަށް ބޮޑަށް އެއްޗެހި އެބަ ޖެހޭ ހަމަ ވީހާވެސް އަވަހަކަށް އެއްޗެހި ސެކިއަރކޮށް، އެއްޗެހި މި ތަނެއްގަ ބެހެއްޓޭނެ އިންތިޒާމު އަޅުގަނޑުމެން އެންމެން ވާހަކަ ދައްކައިގެން ހަމަޖައްސަން ވީހާވެސް އަވަހަކަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އައިމަން. ނިޒާމް އެއްޗެއް ވިދާޅުވާ. ޝުކުރިއްޔާ މޭޔަރ. ލައްބަ އަޅުގަނޑު އިއްޔެގަ ވަރަށް ބޮޑަށް އެ ކާރިސާގަ ދެން އަޅުގަނޑާ ހަމަ އުޅުނު ކައުންސިލަރުން ހަމަ އެއްކޮށް ވަރަށް މަސައްކަތް ކުރިން. އެތާ ހުރި ވަރަށް ބައިވަރު އެއްޗިތަކެއް ހުރި ހަމަ ގާތްގަނޑަކަށް ހަމަ ވިރިފަ ހުރި މަތީގަ ވައިޓަލްގެ އަނެއް ބަރތް ސެޓްފިކެޓްގެ ބައިގަ ހަމަ ވަރަށް ގިނަ އެއްޗެއް ހުރި ހަމަ އެއްކޮށް އަނދާ ހުލިވެފަ. ދެން އޭގެ ރޭގަނޑު ގާތްގަނޑަކަށް ވަރަށް ލަސްވަންދެން 10 ގަޑި ބައިވަންދެން ވެސް އަޅުގަނޑުމެން ހަމަ އެއްތަނުން އެއްޗެއް މޫވް ކުރަން އުޅުނީ. ހަމަ ދެން ހާއްސަކޮށް ދެން ބިދޭސީ މީހުން ހަމަ ވަރަށް ބޮޑަށް އެމީހުންގެ ހަމަ އެފޯޓްސް ހަމަ ވަރަށް ބަރާބަރު އިނގޭ. ހަމަ ވަރަށް ރަނގަޅަށް އެމީހުން މަސައްކަތް ކުރި. ދެން އަނެއްކޮޅުން އެތަނުގަ ހުރި ގިނަ އެއްޗިއްސަކީ ހަމަ އަޅުގަނޑުމެން ވަގުތީ ގޮތަށް ކޮންމެއަކަސް ހަލާކުވެފަ ހުއްޓަސް ގެންދެވެން ހުރި ކިރިޔާވެސް ގެންދެވެން ހުރި ވަރަކަށް ހަލާކު ނުވެ ހުރި އެއްޗެއް ވެއްޖެ އަޅުގަނޑުމެން ގެންގޮއްސަ ހުންނާނެ. ދެން ވަގުތީ ގޮތުން އެހަކަށް ކޮންމެސް އެއްޗިތައް ޖަހާ، އެއްޗިތައް އަޅުގަނޑު ކުރަން ވެގެން ގެންދިޔައީ. ދެން އެތާ ގިނަ އެއްޗެއް ހުންނާނެ ހަމަ ގާތްގަނޑަކަށް ހަމަ އެއްކޮށް ހަލާކުވެފަ. އެކަމަ އެއްޗިސް އަދިވެސް ހަމަ ބޭނުން ކުރެވޭ ގޮތަށް ތަނަކަށް ދެވެންދެކަށް ދެން އިމާރާތެއް ލިބެންދެކަށް އަޅުގަނޑުމެން މިތިބީ ހަމަ އުއްމީދުގަ. ދެން ކޮންމެއަކަސް ވަރަށް ބޮޑު ހިތާމަ ދުވަހެއް، ހިތާމަވެރި ދުވަހެއް އެ. އަޅުގަނޑުމެންގެ އަދި ނަން ގައުމުގެ އަދި ނޭގުނަސް އަޅުގަނޑުމެން ކުރާ މަސައްކަތް ކޮންމެސް އެއްދުވަހަކު ފެންނާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ ނިޒާމް. ގައުމަށް ހަމަ ވަރަށް ރަނގަޅު ހިދުމަތްތައް ކޮށްދޭ ތަނެއް މި ސިޓީ ކައުންސިލަކީ. ދެން ރައްޔިތުން ބަލާގަނެ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި ދައުރު ނިމެންވާއިރަށް މާލެ ސިޓީ ކައުންސިލަކީ އަޅުގަނޑުމެން އަބަދު ބުނާހެން ދިވެހިރާއްޖޭގެ އެންމެ ރަނގަޅަށް ހިނގާ ކައުންސިލް ގޮތުގަ އަޅުގަނޑުމެން ދައްކާފަ އަޅުގަނޑުމެން މިތަނުން ނުކުންނަން އިރާދަކުރެއްވިއްޔާ. މި ހާލަތުން އަޅުގަނޑުމެން އަރާގަންނާނެ އިރާދަކުރެއްވިއްޔާ ހަމަ. ތިބޭފުޅުންގެ ތި ލަފައާ އިރުޝާދު ދަށުން އަޅުގަނޑުމެން އެކަން ކުރެވޭނެ އިރާދަކުރެއްވިއްޔާ. ނަހުލާ. އަދި ޝުކުރިއްޔާ މޭޔަރ. އަޅުން ދަންނަވާލަން އުޅުނީ މޭޔަރ ދެންމެ ފާހަގަކުރައްވައިފި މި އެމަޖެންސީ ބަޖެޓެއް ފާސްކޮށްލަން މި ބޭނުންފުޅުވާ ވާހަކަ. އެ މި 4.5 މިލިއަން ރުފިޔާގެ ބަޖެޓެއް މިކަމަށް މި އަލިފާނުގެ ހާދިސާއާ ގުޅިގެން. އެހެންވީމަ މި އެކަމަށް ހަމަ ތާއީދު ކުރާ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ ނަހުލާ. މި އަޅުގަނޑު ހަމަ އިތުރު ބޭފުޅަކު ފުރުސަތެއް ނެތީމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާލަން ހަމަ މި ހުރިހާ މުއައްސަސާތަކަށް، ހާއްސަކޮށް ހަމަ މާލެ ސިޓީ ކައުންސިލްގެ ޑެޕިއުޓީ މޭޔަރ އަދި ހަމަ ހުރިހާ ކައުންސިލަރުން މި ހަމަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވާ މި ރައްކާ ކުރެވޭނެ މި ސަލާމަތް ކުރެވޭނެ ހުރިހާ ސަލާމަތް ކުރުމަށްޓަކާ އަމިއްލަ ފުރާނަ އަތަށްލާން ކޮށްދެއްވި ބުރަ މަސައްކަތަކާ ހުރިހާ ބޭފުޅުން ހަމަ ވަރަށް ޝުކުރު ދަންނަވަން. ތީ ހަމަ ރައްޔިތުންގެ ހަމަ ހާދިމުކަން އިއްޔެ ދައްކާދިން. އެއީ ހަމަ އަޅުގަނޑު ހިތުގެ އަޑިން ގަބޫލުކޮށް ހަމަ އެކަމަށްޓަކާ ވަރަށް ޝުކުރު ދަންނަވަން ރައްޔިތުންގެ ނަމުގަ އަދި އަމިއްލަ ނަމުގަ. ދެން ހަމަ އެއާއެއްކޮށް މި އަޅުގަނޑުމެންނަށް އެގޮތްގޮތަށް އެހީތެރިވެދޭ އެންމެންނަށް ޝުކުރު ދަންނަވަން. ދެން ހަމަ ސައިފް ވިދާޅުވިހެން ހަމަ އަޅުގަނޑުމެންގެ އެތައް ބައިވަރު މުވައްޒަފުން ހަނދާން ދާކަށް އެކީ އިއްޔެގެ ނެތިގެން ދިޔަ ތެރޭގަ. އަޅުގަނޑު ފަރާތުން ކޮށްދޭން ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކޮށްދޭނެ ހިތާމަ އަޅުގަނޑުމެން ބައިވެރިވާނެ. ދެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ދޭން ބޭނުން ޔަގީންކަމަކީ އަޅުގަނޑުމެން މި ދައުރު ނިމެންވާއިރަށް މާލެ ސިޓީ ކައުންސިލަކީ ދިވެހިރާއްޖޭގަ ހިނގާ އެންމެ ފުރިހަމަކޮށް ހިނގާ ކައުންސިލް ގޮތުގަ އިރާދަކުރެއްވިއްޔާ ހަދާދޭނެ ކަމަށާ، މިހާތަނަށް އަރާގަންނާނެ ކަމަށާ، ދަތި ހާލަތު ދިމާވީމަ އިތުރަށް ހިތްވަރުކޮށް މަސައްކަތް ކުރަން އޮންނާނެ އިންސާނުން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އިތުރަށް ހިތްވަރުކޮށް މަސައްކަތްކޮށް، މާލެ ސިޓީ ކައުންސިލަކީ ހަމަ އެންމެ ނަމޫނާ ކައުންސިލް ހަދާދޭން މިކުރާ މަސައްކަތް ހުއްޓާނުލާ ކުރިއަށް ގެންގޮސް ދައުރު ނިމެންވާއިރަށް އެކަން ދައްކާފަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ދައުރު ނިންމާނެ އިރާދަކުރެއްވިއްޔާ. ހަމަ އަބަދުވެސް ތިދެއްވާ އެހީތެރިކަމަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ދެއްކި އެއްބައިވަންތަކަމަށްޓަކާ ހަމަ ވަރަށް ޝުކުރު ދަންނަވަން. ހަމަ އަޅުގަނޑު ހަމަ މި ހަމަ ހުރިހާ ބޭފުޅުން އުޅުއްވާށޭ ވިދާޅުވުމާއެކު ހުރިހާ ބޭފުޅުން އޭގެ ކުރިން ވެސް ގޮސް އަދި އޭގެ ފަހުން ވެސް އުޅުއްވި ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންނަށް ވިޔަސް ރަނގަޅަކަށް މި ކަންތައްތައް ނިމި، މި ގިނަ ޑޮކިއުމެންޓް ރިކަވަރ ކުރެވޭނެ ކަމަށް އިރާދަކުރެއްވިއްޔާ. ދެން އަޅުގަނޑު އޮޅުންފިލުވައިފިން އަޅުގަނޑުމެންގެ މުވައްޒަފުންގެ މި ތަޖުރިބާ ހުރި މުވައްޒަފުން އަރިހުން މި ޑޮކިއުމެންޓްސްތައް ގެއްލިއްޖެ ކަމަށް ވަންޏާމު އެ ރިކަވަރ ކުރެވޭނެ ގޮތްތަކެއް ކޮބާތޯ ބެލުމަށްޓަކާ މިހާރު ހުރިހާ ރިޕޯޓްތައް ހަދަމުން އެބަދޭ. އަޅުގަނޑުމެންގެ ސިވިލް ސްޓާފުން ރިޕޯޓް އެބަ ތައްޔާރު ކުރޭ. ދެން އެ ރިކަވަރ ކުރެވޭނެ އެކި ގޮތްގޮތް އެބަހުރި، ކޯޓުތައް މެދުވެރިކޮށް ރިކަވަރ ކުރެވޭނެ ކަހަލަ ބައިވަރު މި ތަންތަން ރިކަވަރ ކުރެވޭނެ ކަމަށް އަޅުގަނޑުމެން ފެންނަނީ. އަދި ރަށްރަށު ކައުންސިލްތައް މެދުވެރިކޮށް އަޅުގަނޑުމެންނަށް ބައެއް ރިކޯޑްސް މި ރިކަވަރ ކުރެވޭނެ. އަދި ޑީއެންއާރް މެދުވެރިކޮށް ބައެއް ރިކޯޑްސް ރިކަވަރ ކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ސީނިއަރކޮށް ތަޖުރިބާ ހުރި ސްޓާފުން އެބަ މަސައްކަތް ކުރައްވާ މި ކަންތައްތައް މި ގެއްލިއްޖެ ރިކޯޑެއް ވެއްޖެ ރިކަވަރ ކުރެވޭނެ ގޮތްތަކަކީ ކޮބާތޯ ބެލުމަށްޓަކާ އެ ރިޕޯޓްސް ހަދަމުން އެބަދޭ. އިރާދަކުރެއްވިއްޔާ މި ހަފްތާ ތެރޭގަ އަޅުގަނޑު ދެން އަންނަ ކައުންސިލެއްގަ އަޅުގަނޑުމެން މި އިތުރު އަޕްޑޭޓެއް އިރާދަކުރެއްވިއްޔާ ހުރިހާ ބޭފުޅުންނަށް އަރުވާނަން. އަދި ސައްފާރު ހަމަ މި ދެން އޭގެ ކުރިން އަޅުގަނޑު ހަމަ މި 4.5 މިލިއަން ބަޖެޓެއް މި އެޕްރޫވް ކުރަން ހަމަ ހުށަހަޅަން ނަހުލާ ތާއީދު ކުރައްވާ. ތާއީދު. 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 އެހެންވީމަ މި ޖަލްސާ ބައިވެރިވި ހުރިހާ ބޭފުޅުންގެ މި އިއްތިފާގުން ބަޖެޓް ފާސްވެގެން މިދިޔައީ. ދެން އިތުރު ބޭފުޅަކު އެއްޗެއް ވިދާޅުވެ ނެތީމަ އަޅުގަނޑު ޖަލްސާ ނިންމާލާނަން. އަދި ވަރަށް ބޮޑަށް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ހުރިހާ ބޭފުޅުން ޓީމެއް ގޮތުގަ ތިކޮށްދޭ މަސައްކަތަށް. އުއްމީދު ކުރަނީ އަބަދުވެސް މިގޮތަށް ޓީމެއް ގޮތުގަ މަސައްކަތްކޮށް ރައްޔިތުންނަށް ޓީމެއްގެ މިސާލު ދައްކަވާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މޭޔަރ.